কবলাল জুমা, বাদাল জুমা সুন্নত, হুজুরে সুয়াল গইজ্জে দে। আঁরার ইমাম সাব, খতিব সাব। কবলাল জুমা, বাদাল জুমা সুন্নত যুন আছে, বহু আহলে হাদিস অলে সুন্নত ইন নাই এন হঅ। আহলে হাদিস হদে হারে? এক্কান জিনিস মনত রাকিবান, সারা দুনিয়ার মাঝে চাইরগা মজহাব আছে। হানফি মজহাব, শাফি মজহাব, মালিকি মজহাব, হাম্বলি মজহাব। চাইর মজহাবর ভিতরে থাকে দে অইলে ইতারারে মজহাবি এন হঅ। অনেক উগ্গুয়া দল দুনিয়ার মাঝে এমন কিছু বাইর অইয়ে, যারা হনো মজহাব ন মানি তারা আহলে হাদিস হই নাম দে, ইউটিউবর মাঝে, ফেসবুকর মাঝে শুধু ছাড়িবো দে মুছ লইয়েরে কুরবান ন, আরো কি হইবো? হদে গিয়া কি হদে, গিয়া ফুয়ার আকিকা হদে ভাগ দিলে ন অইবো, ডাইরেক্ট উগ্গুয়া উগ্গুয়া ছঅল দিয়া ফরিবো। এন্দিলা আঁরা হতা ফুনি নাকি ন ফুনি যে? দাড়িও আঁরাত্তুন আরো সুন্দর, জুব্বা ফাগড়ি আঁরাত্তুন আরো সুন্দর, কিতাব আঁরাত্তুন আরো ডঁর, কিতাবর তো কোরআন হাদিসর দ্বারা ছাড়া হতা ন হঅ। এইল্লা মানুষ অলে এন্দিলা মসলা আঁরার হানর মাঝে ফুনার না নাকি ন ফুনার? उसका नाम আহলে হাদিস है। তাদেরকে বলা হয় আহলে হাদিস। ইতারারে হদে আহলে হাদিস। আহলে হাদিস হদে ইন হানফি মজহাব ন মানে, শাফি মজহাব ন মানে, মালিকি মজহাব ন মানে, হাম্বলি মজহাব ন মানে। ইতে উগ্গুয়া নিজে নিজে উগ্গুয়া আবিষ্কার গইজ্জে দে উগ্গুয়া মজহাব সৃষ্টি গরে। হক্কানি উলামায়ে কেরাম অক্কলর ফতোয়া, অইন্য মানুষর জন্নতত যনর সার্টিফিকেট আছে, ইতারার জন্নতত যনর সার্টিফিকেট হদে হনো কওমি আলেম অলে হনো কিতাবর দ্বারা প্রমাণ গরি ন ফারিবো। তারার উন তারা বাহি আল্লাহ তারারে জন্নতত দিলে দিবো, ন দিলে ন দিবো। হাজার হাজার মানুষ অক্কলরে মসলা মসাইলর দিকে যাইয়েরে মানুষ অক্কলরে শুভাত ফেলাই দিয়েরে মানুষরে এবাদতত্তু বঞ্চিত গরা ইতারা। হাজার হাজার মানুষ অক্কলরে এবাদতত্তু বঞ্চিত গরা। কেন বঞ্চিত গরা? হয়তো জুমার নামাজর আগে সুন্নত নাই, জুমার নামাজর ফরে সুন্নত নাই। অথচ সহি রেওয়ায়তর দ্বারা, সহি হাদিসর দ্বারা, আবু দাউদ শরীফত আছে, বুখারী শরীফত আছে, মুসলিম শরীফর মধ্যে আছে, ইবনে মাজাহ শরীফর মধ্যে আছে, জুমার নামাজর আগের সুন্নত, জুমার নামাজর ফরর সুন্নত, সুন্নত আলাল মুআক্কাদা, সুন্নতে মুআক্কাদা। আল্লাহর নবী হনোদিন ন ছাড়ে, সুন্নতে মুআক্কাদা হয়। সুন্নত দুই কিসিম, সুন্নতে মুআক্কাদা, সুন্নতে গায়রে মুআক্কাদা। সুন্নতে গায়রে মুআক্কাদা হদে আল্লাহর নবীত্তু হনত্তে হনত্তে ছুড়ি গিয়ে, জরুরতল্লাই ছাইজ্জে। কিন্তু সুন্নতে মুআক্কাদা হদে, সুন্নতে গায়রে মুআক্কাদা মানে আল্লাহর নবী হনো হারনে ছাইজ্জে, ছুইট্টে, সুন্নতে মুআক্কাদা মানে আল্লাহর নবী হনোদিন ন ছাড়ে, হনো হারনে ছাড়ি গিয়ে দে অইলে রাতিয়া তাহাজ্জুদ নামাজর মাঝে, তাহাজ্জুদ নামাজরে নিজর নফসরে হষ্ট দিবল্লা, 8 রাহাত, 7 রাহাত, আল্লাহর নবী এন্দিলা 8 রাহাত, এইল্লা 6 রাহাত। আল্লাহর নবীয়ে সুন্নত ফরি ন ফারে দে ইয়ানর কাজা তাহাজ্জুদ নামাজ ফরি দিতো হদে, সুবহানাল্লাহ। সুন্নত এন্দিলা কিয়া? সুন্নতর দুইয়ান ফায়দা আছে। সুন্নতর হমান ফায়দা আছে? দুইয়ান ফায়দা। দাফআন লিশ-শাইতানি। সুন্নত ফরদ্দে অইলে শয়তানর যে ওয়াসওয়াসা নামাজর মাঝে আইবার আছে, আল্লায়ে সুন্নতর উসিলায় শয়তানর ওয়াসওয়াসারে দূর গরি দে, আলহামদুলিল্লাহ। আর এক্কান অইলে নামাজর মাঝে হনো হারনে, নামাজর মাঝে নুকসিয়ত আইস্যে, ব্যবসার হিসাব কিতাব বেগ্গিন আঁরা নামাজত গরি দে ন। এনে তেনে নামাজর মাঝে এক্কা সওয়াব হমি আইবো নাকি ন আইবো? সুন্নত যদি ফইজ্জস দে অইলে বন্দা, তোর সুন্নতর উসিলায় আঁই তোর নামাজরে কামেল বানাই দি, আলহামদুলিল্লাহ। সুন্নত ফইল্লে ফায়দা আছে নাকি নাই যে? সহি রেওয়ায়তর দ্বারা প্রমাণ। যদি আঁই লাম্বা অইবো তাইলে অনরার সামনে হাদিস বর্ণনা ন গরির, সহি হাদিসর দ্বারা রিওয়ায়ত আছে। হাটহাজারী ফটিয়া মাদ্রাসা যারা ফইজ্জে, তারা প্রত্যেকর মসলকের ডইল্লা, আরকানর মাঝে যত মাদ্রাসা আছিল, সমস্ত মাদ্রাসার তরবিয়ত লই, সমস্ত মজহাবর, সমস্ত মাদ্রাসার আকিদা লই, হাটহাজারীদ্দে ফটিয়ার আকিদা লইয়েরে একমত মিল আছে। হাটহাজারীদ্দে ফটিয়ার ফতোয়া, নামাজর আগে ফরে, হাস গরি জুমার নামাজর আগর চাইর রাহাত সুন্নতে মুআক্কাদা, আর জুমার নামাজর ফরর দুই রাহাত সুন্নতে মুআক্কাদা। ইন যদি হনিক্কা ন ফরদ্দে অইলে মানুষ ইবা আল্লাহর নবীর সুন্নতর মুআক্কাদা, সুন্নতে মুআক্কাদা ছাড়ি দিলে যে ওয়াইদর মুস্তাহিক, মানুষ ইবা এন্দিলা ওয়াইদর মুস্তাহিক বনিবো। হনো হনো সময় সুন্নতরে যদি মাইনষে হালকা মনে গরেদ্দে অইলে মানুষ ইবার ইমান ফইজ্জন্ত ফাতল অই যাইবো হই। এতল্লা জুমার আগে এদ্দে ফরে দুই রাহাত সুন্নত ফরি ফাইজ্জুম নে ইনশাআল্লাহ? আগে চাইর রাহাত, ফরে দুই রাহাত ফরি ফাইজ্জুম নে ইনশাআল্লাহ? এরফরে যদি এল্লাক আহলে হাদিস অলে যদি হঅ, বাজি ইয়ান আঁর মজহাব ন, ইয়ান তোর মজহাব, তোর ইয়ান হনো আঁরা মিছা হতা হইদ্দে ন, তোর ইয়ান তোর কিতাবত আছে নি, ইয়ান আঁরার কিতাবত আছে দে বলে, হাটহাজারী ফইজ্জে দে, ফটিয়া ফইজ্জে দে, মৌলভী সাব উগ্গুয়া আঁরার বেশি, ইবারে আঁরা ওয়াজ ফুনি, ইবারে ভালা ফন্না ফরি আইস্যে বুলি মনে গইজ্জি। আঁরা অইলে তকলিদ গরইয়া, কি গরইয়া? হানাফি মজহাব মানি তকলিদ গরইয়া, তকলিদ, তকলিদ, তকলিদ মানি আঁরা কোরআন ন বুঝি, হাদিস ন বুঝি, ফেকা ন বুঝি, যারা কোরআন বুইজ্জে, যারা ফেকা বুইজ্জে, যারা হাদিস বুইজ্জে, ইতারার ইন মদিন চলে দে, ইবারে হদে তকলিদ গরইয়া, ইবারে হদে কি গরইয়া যে? তকলিদ গরইয়া, আঁরা তকলিদ গরইয়া, আর একজনে হদে ইয়ান মদিন আমল গরইয়া, ইয়ান যদি কোরআন হাদিসত থাইক্কে দে অইলে, বাজি অল সহি হাদিসত আছে দে, জুমার আগর চাইর রাহাত সুন্নত, জুমার ফরর দুই রাহাত সুন্নত, সহি হাদিসর দ্বারা রেওয়ায়েত আছে।